हाय अंडी अंदर की नमस्कार वेलकम टू श्री महालक्ष्मी सिल्क्स आषाढ़ सदर्भंग मन गिव अवे अने इच्छा 15 सारीस योजे फस्ट एपिसोड विनर ने अनौंसा मनमच्छी शारी 2200 रूपी वाल्यू वर्त शारी अंडी चूँ फस्ट एपिसोड चूच्चन शारी मल अगेन अदे शारी चूना चूँ इंदोचे चाल मंद कंटेस्ट चाल मंद स्किप चूसर एवरते फुल एपिसोड चूसारो वाल फोन नंबर अभी इकड़े उदी फेयर लकी ड्रा अंडी इकड़ चीटिंग ले चूँ ने चूड़ चूँ लकी ड्रा अने फेयर अंडी चूँ फाइव नंबर्स अनौंसान 7 4 6 2 4 विनर की कंग्रेचुलेशंस अंडी फर्स्ट एपिसोड विनर अंडी चूस कलेक्शन बनारस जारजेट अंडी दीनी प्राइस 1900 रूपीस दींट्लो मंची कलरफुल कांबिनेशन्स उन्नाई चूद्दाम चूडंडी चूडंडी मनकी बनारस जारजेट अंडी मनकी एंटिक जरी तो वस्तुंदी कंचि बॉर्डर वस्तुंदी पै बॉर्डर वच्चेपाटिकी चिन्न बॉर्डर वस्तुंदी मिडिल पार्ट अंता कूडानु स्मॉल फ्लवर् बुट्टा उंटुंदंडी ब्लौज वच्चेसी ब्रोकेटे उंटुंदी कांट्रास्ट वस्तुंदी सारी चाला लाइट वेट उंटुंदी क्लाथ अनेदी कूडा चाला स्मूत उंटुंदंडी चूडंडी मिडिल पार्ट अंता कूडानु स्टार्टिंग नुंचि एंडिंग वरकु उंटुंदी चूडंडी इदंता कूडा यांटिक जरी अंडी चूडंडी मंचि कलर कांबिनेशन ग्रीन की रेड अंडी चूँ कंची बॉर्डर इधे डिजाइन मन को सिक्स कलर्स वैरायटी मन को सिक्स डिजाइन्स सिक्स कलर्स सिक्स डिजाइन्स प्रति सारी ब्लौज पल्लू वे कांट्रास्ट उ ब्लौज वे मन की ब्रोकेट डिजाइन वस्तु मन आषाढ़ संदर्भंग ఆఫర్ లోనే సేల్ చేస్తున్నాము 1900 రూపాయస్ కే ఇస్తున్నాము చూడండి మా శ్రీ మహాలక్ష్మి సిల్క్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకున్న వాళ్ళకి మాత్రం ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ కూడా ఇస్తున్నాము అది కూడా గమనించండి మాండేటరీ గా స్క్రీన్ షాట్ అనేది పంపించాల్సి ఉంటుందండి ఫ్రీ షిప్పింగ్ అనేది ఎవరికైతే కావాలనుకుంటే వాళ్ళు మాత్రం కంపల్సరీ స్క్రీన్ షాట్ పంపించాలి చూడండి చూడండి నేవీ బ్లూ కి రెడ్ అండి ఇది పల్లు కూడా మనకి జకార్డ్ पल्ले वस्तु जकार्ड ब्लौज वी चूँ चूँ मंच ग्रीन की डार्क पिंक अंडी जरी एंटिक जरी वायलेट की डार्क पिंक अंडी चूँ कंच बॉर्डर तो चाला ग्रांड लुक सारीस अंडी चूँ इन इंकोक डिजाइन अभी चूसान चूँ इतना सेम कंच बॉर्डर सेम फैब्रिक बनारस जारजेट चूँ ఇది కూడా యాంటిక్ జరీనే మనకు బోర్డర్ అనేది కంచి బోర్డర్ వచ్చింది పల్లు కూడా రిచ్ పల్లే ఉంది
చూడండి మనకి బ్లౌజ్ అనేది కూడా జకార్డ్ బ్లౌజ్ వస్తుందండి బ్రోకర్ తోనే దీని ప్రైస్ కూడా సేమ్ అండి 1900 రూపాయస్ చూడండి ఈ డిజైన్ కూడా చిన్న ఫ్లవర్ బుట్ట తోటి చాలా గ్రాండ్ అనుకున్న సారీస్ అండి ఇవి చూడండి ఇక్కడ నేవీ బ్లూ కి రెడ్ అండి మిడిల్ పార్ట్ అంతా కూడాను మనకి చిన్న ఫ్లవర్ డిజైన్ వచ్చేసి యాంటిక్ జరీ అండి దీంట్లో కూడా మీనా బుట్ట వచ్చింది చూడండి వైలెట్ కి పింక్ అండి మంచి వైలెట్ కి పింక్ డార్క్ పింక్ వచ్చింది చాలా గ్రాండ్ లుక్ ఉందండి సారీ ఇది लेमन की टमाटो रेड अंडी प्यूर रेड का चूँ सारी ब्लौजु मन की कांट्रास्ट उ बॉर्डर कलर उ मिडिल पार्ट स्टार्टिंग चेंडिंग वर को उदी चूँ डार्क ग्रीन की रेड अंडी चाला ग्रांड लुक सारी पै बॉर्डर चिन्न बॉर्डर वस्तुंदी चूँगी इदोक डिजाइन इदी लीफ डिजाइन अंडी सेम क्लॉथ मीद मन बॉर्डर अने चेंज अवुतुंदी मिडिल पार्ट कूडा चेंज अवुतुंदी चूँगी मिडिल पार्ट अंता लीफ डिजाइन वच्चिंदी पल्ल रिच पल्ले उंदी ब्लौज कूडा ब्रोकेट वस्तुंदी बॉर्डर एमो कंची बॉर्डर वच्चिंदी डार्क ग्रीन की रेड अंडी चूँगी सारीस चाल ग्रांड लुक चाल लाइट वेट उ प्यूर जॉर्जेट अंडी 1900 के इतना चूँगी लेमन की टमाटो रेड अंडी चूँगी मिडिल पार्ट अंत यांटिक जेरी अंडी बॉर्डर यांटिक जेरी ने मार्केट ट्रेंड आइटम इधी माशाड़ माफर 1900 की इतना फ्री शिपिंग कावालनुकुन्न वाळ्ळकि मात्रं कंपलसरी मैंडेटरी मा चैनल सब्सक्राइब चेसुकोनि स्क्रीन शॉट पंपिंचाल्सि उंटुंदी गमनिंचंडि लेदंटे कोरियर चार्ज अनेदि अदनंगा उंटुंदि वीडियो काल फैसिलिटी उ वीडियो काल सेलेक्ट मन दर अन्नी रकल पट्ट सारीस उठाई प्रति वीडियो डैली अपडेट्स उठाई चैनल सब्सक्राइब चुस्के चूँ मैं स्टंप कलर की लेमन अंडी चल ग्रांड लुक सारी ग्रीन की डार्क पिंक अंडी ग्रीन की डार्क पिंक मिडिल पार्ट अंत इधर जेन चूँगी मन की लेंथ कंच बॉर्डर वे मिडिल पार्ट अंत स्क्वायर टाइप बूट अंडी पै बॉर्डर चिन्न बॉर्डर वे चाल क्लासी लुक सारीस अंडी चाल लाइट वेट उ क्लॉथ चाला स्मूथ इंट्लो मंच कलर कांबिनेशन्स चूँगी మంచి రామా గ్రీన్ కి పింక్ అండి మనకి పల్లు బ్లౌజ్ కూడా కాంట్రాస్ట్ ఉంటుంది చూడండి డార్క్ గ్రీన్ కి టమాటో రెడ్ అండి ఇది
కూడా మంచి కాంబినేషన్ మనకి లెంతి బోర్డర్ వచ్చేసింది ఇది మిడిల్ పార్ట్ అంతా చిన్న బుట్టా వెరైటీ పై బోర్డర్ కూడా చిన్న బోర్డర్ ఉంటుందండి రేర్ కాంబినేషన్ అండి ఇది మంచి పింక్ కి రామా బ్లూ అండి చూడండి రేర్ కాంబినేషన్ పల్లు బ్లౌజ్ కూడా కాంట్రాస్ట్ ఉంటుంది మిడిల్ పార్ట్ అంతా కూడాను బుట్టా వెరైటీ వస్తుందండి స్టార్టింగ్ చెండింగ్ వరకు ఒకేలా ఉంటుంది చూడండి నేవీ బ్లూ కి పింక్ చాలా గ్రాండ్ లుక్ ఉందండి సారీ పళ్ళు కూడా టిష్యూ పళ్ళు వచ్చేసి బుట్ట వచ్చింది చూడండి ఇంకో వెరైటీ అండి ఇది బనార్స్ జార్జెట్లోనే ఇది యాంటిక్ జరీ తోటి చూడండి చిన్న ఫ్లవర్ బుట్ట వచ్చిందండి మిడిల్ పార్ట్ అంతా కూడాను మనకి బార్డర్ కంచి బార్డరే ఉంది యాంటిక్ జరీ తోటి పై బార్డర్ చిన్న బార్డర్ కడ్డి బార్డర్ వచ్చింది చూడండి నావీ బ్లూకి రెడ్ అండి ఇది చూడండి నావీ బ్లూకి రెడ్ చూడండి మంచి గ్రీన్ కి పింక్ అండి చూడండి ఇది కూడా కంచి బార్డర్ తో చాలా గ్రాండ్ లుక్ ఉంది సారీ పల్లు బ్లౌజ్ కూడా కాంట్రాస్ట్ ఉంటుంది మనకి జకార్డ్ బ్లౌజ్ వస్తుందండి వీటి ప్రైస్ వచ్చేసి 1900 కి ఇస్తున్నాము చూడండి ఇది బొట్టు కలర్ అంటారండి లెమనెల్ లో వచ్చింది రేర్ కాంబినేషన్ చాలా గ్రాండ్ లుక్ ఉన్న శారీ అండి కాంబినేషన్ కూడా రేర్ కాంబినేషన్ ఇది లెమన్ లోకి టమాటో రెడ్ అండి ప్యూర్ రెడ్ కాదు చూడండి యాంటిక్ జరీ తోటి చాలా గ్రాండ్ లుక్ ఉందండి శారీ పల్లు బ్లౌజ్ కూడా కాంట్రాస్ట్ ఉంటుంది చూడండి వైలెట్ బ్లూకి డార్క్ పింక్ అండి ఇది చూడండి సారీస్ అండి కూడా లైట్ వెయిట్ ఉంటుంది క్లాత్ అండి చాలా స్మూత్ ఉంటుందండి ప్యూర్ జార్జెట్ ఇది యాంటిక్ జరీ తోటి ఇది ఒక వెరైటీ సేమ్ ఫ్యాబ్రిక్ మీద చూడండి మనకి కంచి బాటిల్ లెంతి బాటిల్ వచ్చింది మిడిల్ పార్ట్ అంతా కూడాను రుద్రాక్ష బుట్ట అండి యాంటిక్ జరీ తోటి పై బార్డర్ కూడా కడ్డి బార్డర్ వచ్చింది విత్ టెంపుల్ బార్డర్ పళ్ళు రిచ్ పల్లె ఉంది బ్లౌజ్ అనేది ప్రతి శారీకి కూడాను మనకి బ్రోకెట్ బ్లౌజ్ వస్తుందండి చాలా గ్రాండ్ లుక్ ఉంటాయి శారీస్ ఇవి చూడండి నావీ బ్లూకి రెడ్ అండి ఇది చాలా మంచి కాంబినేషన్ చూడండి చాలా గ్రాండ్ లుక్ ఉంటుంది శారీ ఇది మనకి మిడిల్ పార్ట్ అంతా రుద్రాక్ష బుట్ట వచ్చింది మనకి వెంకటగిరి శారీ ప్యూర్ శారీస్కి ఎలా ఉందో సేమ్ డిజైన్ అండి లెమన్లోకి డార్క్ పింక్ అండి ఇది చూడండి లెమన్లోకి డార్క్ పింక్ మిడిల్ పార్ట్ అంతా యాంటిక్ జరీ తోటి రుద్రాక్ష బుట్ట వచ్చింది చూడండి
డార్క్ గ్రీన్ కి రెడ్ అండి. చూడండి ఈ సారీ కూడా చాలా గ్రాండ్ లుక్ ఉందండి. చూడండి వైలెట్ బ్లూ కి డార్క్ పింక్ అండి. ప్యూర్ వైలెట్ కాదు, వైలెట్ బ్లూ అండి ఇది. డార్క్ పింక్ వచ్చింది. బొట్టు కలర్కి లెమన్ ఎల్లో అండి. చూడండి కూడా చాలా గ్రాండ్ లుక్ ఉన్న సారీ, రేర్ కాంబినేషన్. పల్లు బ్లౌజ్ కూడా మనకి కాంట్రాస్ట్గా ఉంటుంది. మిడిల్ పార్ట్ అంతా స్టార్టింగ్ ఎండింగ్ వరకు ఒకేలా ఉంటుందండి. క్లాత్ చాలా సాఫ్ట్ ఉంటుంది, లైట్ వెయిట్ కూడా ఉంటుందండి. మరొక వెరైటీతో మళ్ళీ కలుద్దామండి. థ్యాంక్ యూ.